ผู้ฟังเอ๋ย เพิ่นว่าเที่ยวทางเวิ้งเหิงนานบ่ฮอดง่าย ให้เลือกเที่ยวเส้นจอม ให้เลือกเที่ยวเส้นจอม ห้อมจ่อจั่งบ่โดน ปรารภเหตุเบื้องต้น ถนนบาทวิถีทาง หากแม่นอุปมาต่างมนุษย์เฮาผู้เมามัว มีทางดีกับทางชั่ว อกุศลนั่นผลต่ำ ส่วนกุศลจั่งเลิศล้ำสุขล้นบ่หม่นหมอง การเที่ยวทางนี้ก็ต้องหมายอยากฮอดเถิงไว การเที่ยวทางฉันใดมนุษย์เฮากะฉันนั้น หมายใส่ทางสายสั้นเถิงจุดหมายง่ายกว่าหมู่ ผู้ฉลาดวาดฮู้ทางสายกว้างบ่ปวงไป อุปมานี่เปรียบได้สัตว์โลกสังขารเฮาแล้ว เที่ยวสงสารบ่มีเซา หากโง่เขลาเนาะเบาตื่น ตาบ่มื่นใสเมา มัวเมากิเลสปวง หมายใส่ทางเส้นกว้าง ไกลเยินย่างถลำ บาปแล่นซูนบุญบ่ค้ำ เหินห่างทางจุดหมายยายเอ้ย เกิดเสียลายตายเสียยศ โคตรวงดอกพงเสือ หมู่เขาพากินเนื้อมังสังดอกสิ้นตอน โตผัดสดแต่น้ำ คาคอแค้นเกือบแม่นตาย ผู้เลือกเฮ็ดบาปฮ้าย หมายความว่าปัญญาบาง คันแม่นการเที่ยวทางกะแม่นทางดอกสายเวิ้ง เกิดมาเหิงจนคางบ่ำ บ่เห็นธรรมพระเจ้ากล่าว เห็นแต่บึ้งกับเต่า คำแต่ไต้ตรงสิ้น บืนดิ้นดอกดันดอม บ่เคารพนบน้อม สามห่มพระโพธิ์สี มีแต่ตัณหาหัด ขอบคิงดอกเคียนไว้ คือกันกับคนไข้นอนรอคอยมื้อสิม้อยละแม่ง ผู้ปัญญาแจบแจ้งจั่งเพียรสร้างส่วนกุศล เจริญรอยไล่ก้นองค์พ่อโพธิญาณ รักษาศีลกินทาน ภาวนาให้บุญอยู่ ผู้ลางคนหัวปู หลงหนทางย่างบ่แม่นสาแล้ว สวรรค์หกนรกแปด ปราชญ์โบราณเพิ่นว่าไว้ต้องแล้วแม่นอีหลี บทผญามื้อนี้เพียงอยากบอกบรรยาย ว่าหนทางมีสองสาย เส้นดีกับเส้นชั่ว เส้นดีมีขัวข้ามนทีหลวงดอกกว้างใหญ่ ระยะทางกะหากไกล วัฏฏะวนสิพ้นได้คาวจ้อดอกหมอคืน เส้นที่สองต้องสะอื้นคันขืนย่างลงไป นับว่าไกลแสนไกล เคิกงานดอกนานล้ำ บ่มีบุญคอยค้ำ เป็นเพราะทางดอกสายชั่ว สาธุชนบ่อ่อนกลัวแว่เลี้ยวดอกเกี่ยวพัน เหตุฉะนี้เพราะฉะนั้นให้บอกลูกสอนหลานเฮาเด้อ มีแต่ขมบ่มีหวาน คันย่างทางสายเวิ้ง บ่ฮอดเถิงเมืองแก้วนิรพานดอก พ้อผ่านนำเขาแล้ว พ้อแต่จ่ายมพิบาล กาสบทองผ่องหอกง่าว หนามงิ้วดอกง่าแหลม แม่นสิไห้ยาวย้อย กิ้งเกือนโทมะนัง ยมพิบาลกะบ่มีฟัง ฟึดฟันดอกแทงฟาด ปาปชนคนประมาท ไปนิพพานกะนานฮอด ส่ำตาบอดขี่ม้า คาฮั้วผัดแฮ่งตี เจ้าฟังผญามื้อนี้ ให้เลือกไต่ทางบุญสู่คนเด้อ เฮาเกิดมาลงทุน อย่าให้กำไรสูญ ค่าความเป็นคนได้ เขียนผญานำมาให้ศรัทธาไทยให้แง่คิด กัลยาณมิตร ญาติธรรมเพิ่นกะเอิ้น ทางสายเยินอย่าสู่เที่ยว ให้บุญขอดยอดเกี้ยวทุกท่านที่ศรัทธา นามปรากฏยศลือซา ได้สร้างบารมีแล้ว ขอให้ถึงเมืองแก้วนิพพานาน ที่ตั้งต่อเด้อ เด้อคุณแม่ เด้อคุณพ่อ ผญาธรรมสุดส่ำนี้ จารย์ครูพงษ์ผู้บอกซี้ ความดีต้อนวอนต้าน ให้ท่านตองสู่คนแล้ว พ่อแม่เอ๋ย ผู้ฟังเอ๋ย